สบายดี สาวลี่ โอ้ ไปเสียมันต้นมาเนอะ เออ ยาน้องกินหมดละ อันต้นแพทย์ให้นะ อีติ๊กบ่ไปเฮ็ดนำเนอะ บ่ มันไปคนเดียว อ้าว คือว่านำไปมันบ่เห็นกันซะวะ บ่เห็นอ้าย อยู่ น้องเซ็บ เซ็บอยู่ฮิ โอ้ แล้วเราไปสลักอันแล้ว เสียมันนะ นั่นแหละ โอ้ เก่ง ซ้ำเป้าหั่นแหละนะอ้าย เออ บัดอาแบกไปหั่นเด้อ โดย อ่ะ สู้ๆ น้องเอ้ย แค้นเซาเจ็บได้แล้วติ เซาแล้วอ้าย เซาแล้วเนาะ โดย ยาที่ว่ากินหมดแล้วเนาะ กินหมดแล้วอ้าย เซาแล้ว พี่น้องเอ้ย ยังพ่อเฒ่าจัน บัดนี้พ่อเฒ่าจันก็เจ็บคอ อ้ายสิเอายาให้กินก่อน โดย ไปเอายาให้พ่อเฒ่าจันก่อนพี่น้องเอ้ย โอ้ จังนั้นเดี๋ยวออกไป ออกซื้อปลาดุกก่อนเนาะ ของกิน ยังบ่ของกินนะ เอาปลาดุกบ่ ซี้นหมูหมดแล้วเนอะ ซี้นหมูหมดแล้ว หมดแล้ว น้องอยากกินหยังน้องน่ะ เอาไข่บ่ฮะ ไข่บ่อยาก ต้มหมี่ใส่ผักก่อนเนาะ ซั่นน่ะเนาะ ปองปลาก็ยังมีพี่น้องเอ้ย ปลา โอ้ย นั่งลิ้นนำกัน สบายดี อ่ะลูก สบายดีพ่อเลย สบายดี เฮ้ยลูก อันนี้นะ เอ๊ะ อ้ายบุญมีบ่คำฮู้เนาะ สมบุญมีบ่คำฮู้คืออ้ายบุญรอด ลิ้นนำกันล่ะพี่น้องเอ้ย เดี๋ยวพยายามอบรมให้ลืม อ่ะ ลิ้นนำกันนี่ อ้าว อย่าให้นอนนั้น ไป ไป ไปนั่นแม่ค่ะ ไป แม่ค่ะ บ่าวบุญนำไปเอายาก่อนพี่น้อง เพราะว่ายาทางพ่อสมพรให้เนาะ เพราะยามาแต่นครหลวงเวียงจันทน์พี่น้องเอ้ย บ่าวบุญนำก็จะได้เอาไปให้ทางพ่อเฒ่าจันทร์กินก่อน ไปใส่กับให้นำพี่น้องเอ้ย อย่าให้อุ้มสบายดีก่อน โอ้ เนาะ อ้ายบุญรอดเนาะ สบายดีแล้วไปหาเฮา สบายดีแล้วไปหาเฮา โอ้ พี่น้องเอ้ย ยุงกัดเต็มต้นซานลุงให้ อุ้ย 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 อีอุ้มได้สองคนน่ะ เนาะ เฮ็ดซะได้ จิอุ้ม ความหมายจะให้อุ้มหมดก่อนนะ เช่นนั้นจิอุ้มได้เดี๋ยวนี้นะ อีอุ้มได้สอง บ่กอง บ่กอง อย่า เอา จักหน่อยพ่อ เอา เห็นไหม อ๋อ มา โอ้ โอ้ เบิ่งแม่ตุ่มน่ะ พี่น้องเอ้ย ยุงกัด เอ้ย เห็นอะไรวะ แม่ หน้าก็เต็มหมดแล้ว เอาพ่อ สิได้เอาไปอยู่บ้านติเดี๋ยวนี้น่ะ ฮะ เอายืนดีๆ แล้วให้พ่อ อยู่บ้านก็สมบ่มีเฮือนอยู่พี่น้องเอ้ย เออ ไปอยู่พุ้น พ่อเฒ่าแม่เฒ่าสมบ่ไกลโพด อยู่พี้สม อยู่นำแม่นกอะเนาะ แม่ อันนี้ก็ยุงกัดแล้ว มันเอาคิ้วนะลูก น่ะ โอ้ เฮ็ดซะได้เนาะ ปากกระจับงามเลยนะ ไปฮะ ไปอยู่อีแม่ ไปอีพ่อเอายาไปให้พ่อเฒ่าจันกินเนาะ ไป เบิ่งอันแม่เอาปะ นะ เบิ่ง คุยลุกลุก เบิ่ง อุ้มบุญรอดลงมาได้ แม่เอาบุญรอดแล้ว นี่เห็นบ่ แม่เอาบุญรอดแล้ว ไปกันเด้อ มันก็ยิ้มเซ้ยก็ เอ้ย เบิ่งแม่ยุงกัดพี่น้อง เต็มหมดเลย เพิ่นได้อยู่นำพ่อแล้ว บ่ชนนำแม่เลยว่าติ มาแม่เอาวันนี้นะ มา มา อ๋อ อย่า บ่ อ่ะ ไปอยู่ที่แม่ไปลูกเอ้ย ไปหาไปเบิ่งไก่ไป ไปหาไปขี่รถหาพ่อไป ไป ขี่รถหาพ่อไป มันต้องการแต่เวลากินนมซื่อๆ นะนี่นะ เนาะ แม่นนี่ ไป นมๆ ตุ๊ๆ ไป ไปตุ๊ๆ ไป ข้อยอิ่มแล้ว จะว่าเลย เออ มันอยากย่าง ไป เอาอัน เอาบ่ เอาเกิบแล้วก็ เออ บ่ ย่างไป โอ้ บ่ลงพี่น้องเอ้ย ยอมเลย ไปสนับไปนำกัน เอายาให้พ่อเฒ่าจันกินเนาะ ฮะ เป็นมือกองให้ พี่น้องเอ้ย อ้ายบุญมีบ่ยอมลง ไป ไป อ้ายบุญรอด ไป นำพ่อนำเด้อ ยาพ่อเฒ่าจันกินก่อน เฮือนหลังนี้ก็สิแม่นเอาไว้ให้คนงานที่จะเกียมมาพักเนาะ จำนวนสองน้องเนาะ แต่ว่าวันศุกร์เพิ่นจะเดินทางมา วันเสาร์ฮอด ไปลูก บุญหลอดขึ้นบ่ได้ติ บุญหลอดขึ้นบ่ได้ลูก บ่ เดี๋ยวหั้นก็ได้เนาะ อาจจะอันหนึ่ง บ่ให้บุญหลอดขึ้นได้ยาก บ่ขึ้น อันบ่ขึ้นเด้อลูกเด้อ ฮะ จ้ะ เบิ่งมาบุญหลอดมา เบิ่งแม่นกขึ้น บุญหลอดอยู่หั้นหาแม่นกเด้อ เอาน้ำใส่เด้อ เพราะว่าอาการเจ็บแบบอันเจ็บอันนี้มา เจ็บนี้เนอะ กินในใส่แล้วก็ดีละ เอาน้ำเห็นนอนห่มผ้าไปเลย มาซ้ำเบิ่งซ้ำ โอ้ เอาน้ำใส่เด้อ จะเวิร์ก ยากละผู้เฒ่าผู้แก่เนาะ จังซี่แหละพี่น้องเอ้ย ผู้เฒ่าผู้แก่เนาะ ออดๆ แอดๆ แข็งแรงเด้อพ่อตู้เด้อ ผงอันยาอันนั้นเขาใส่อันขนม ถิ่มไหม มื้อหนึ่งเขากินได้ ยากันบูด ขนม อันนี้ก็มี เฒ่าก็เอาปงปลาอิหยังไว้ให้เนาะ ปงปลาให้กินบักดี ๆ บัดนี้ยา เอ้า น้องนก ยานี่เอาไปเมียนนะ เอ้า เอาไปเมียนนะ บุญมีจะอุ้มลงมา ไปเลย อึบ เออ รีบเด้อลูก อีพ่อลงไปก่อนลูก อึบ อึบ ไป อยู่ได้ก็ติด บุญรอดก็ยังให้อุ้มก่อนนะ ยังให้อุ้มเนี่ยมาแต่มาแง่นเบิ่งเจ้ามาแต่มาแง่น เอาเบิ่ง เอาเบิ่ง เบิ่ง บุญรอดมา อีพ่ออุ้มได้ไหม เอาสั่น เอาอันนี้ อันนี้โยนให้แม่ไป เอาอันนี้บ่ยอมไป เอาไป เอา คิดเอาตัวมัน เอา เอาไปบายอีแม่เด้อ เอา บ๊ายบาย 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 มาบุญรอดเที่ยมาหั่นน่ะ เอ้ย ไป เบิ่งเด้อ เอา แน่ เห็นบ่ เฮ้อ อีแม่มีน้องแล้ว เฮ้อ บ๊ายบาย เฮ้อ บัดเนี่ย มันจะว่า บ่ยอม บ่ยอม เนี่ยมาติดอีพ่อได้ เด้อเด้อก่อนเด้อไอ้บุญรอดเด้อ นี่แหละพี่น้องเอ้ย ผู้ใดว่าบ่ดี เด็กน้อยก็ยังติด ถ้าบ่ดีเด็กน้อยบ่นำหาแท้ๆ พี่น้องเอ้ย บุญรอดนี่ไปไสนี่อยากให้เจียจนคือว่านี่ผู้นักพี่น้องเอ้ย ผู้ใหญ่แล้ว พาเขาไปเล่นน้ำได้ โอ้ย ยุ่งอะเนาะ เฮ้ย จุดไหม จุดแล้วก็ พาย่า พานั่นบ่ พาเขาเจ้าขึ้นไปเล่นนำซอรี่ดีกว่าไป มันบ่ ที่ใส่เกือบ จุดอันนั้นน่ะ ยังลิ้น ลุก ลุก เอาเกือบ เอาเกือบไปหนึ่งก่อนเนาะ บ่รอดนี่ลูก มาให้พ่อพี่ก็ได้ลูก บ่ได้แม่ก็มา บ่ได้แม่ก็มา นี่ มาได้พ่อพาออกตลาดเด้อ ซื้อขนมเนาะ เริ่มฮู้ความหมายแต่ปากบ่เป็นพี่น้องเอ้ยเนาะ ฮู้ความหมายหมดทุกอย่างละ แต่ปากบ่เป็น บอกให้เฮ็ดหยัง บ่อันเอาหยังนี่ก็เป็นหมดละ แต่บ่ฮู้ความหมายซื่อๆ เออ บ่ ปากบ่ได้ซื่อๆ งานนี้ก็บุญรอดเด้อพี่น้อง อนามัยสวยหมดนี่ สาวติ๊กออกไปบ้านเนี่ยพี่น้องเอ้ย แสดงว่าสาวติ๊กนี่เริ่มปะลูกได้แล้ว แล้วลูกก็ คันอยู่นำบ่าวบุญนำกับสาวนกนี่บ่ให้ เนี่ยเริ่มบ่ให้ละ มาใส่เกือบ แล้วแม่หาย่าง ใส่เกือบไป ไปใส่เกือบไป บ่ว่าใส่เกือบสิบ่กล้าใส่ มันเลยไปพุ่นละ โอ้ย ยุงเต็มหมดพี่น้องเอ้ย แกมเบิ่งบุญมีสิย่างพี่น้องเอ้ย ว่าอันนั้นน่ะมันเข้าดีๆ ว่าหัวโปตีนนั่นน่ะ ก่อน เอ้ย ย่างมานี่ ย่างไปลูกไป กรึบย่างเลย ย่างเป็นบ่ เออ โต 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 เอา โต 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 เอา โต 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 เอา โต ไอ้ใหญ่บุญรอด เอา โต เออ เฮียนย่าง เฮียนย่าง อ้าว เดี๋ยว เอ้า ระวังถืกกระต่อเด้อ เอามาเบิ่งได้ไหม ผู้กำกับเบิ่งเด้ โอ้โต ไก่ คือได้ เจเอิ้นไก่มาสู้ เอาบุนี่ กุ๊กกู้ ว่าไหม กุ๊กกู้ กุ๊กกู้ เอิ้นเด้ กุ๊กกู้ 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 ป้าโธ่ ไก่ กุ๊กกู้ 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 นี่น่ะ เบิ่ง ได้เอิ้นในตอนได้เกลือได้พี่น้องเอ้ย กุ๊กกู้ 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 มาแล้ว โธ่ เด้อ กุ๊กกู้ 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 หุ่น มาแล้ว กุ๊กกู้ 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 เฮ้ย กุ๊กกู้ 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 โอ้ อย่าไล่ อ้าว อย่าตีกันอันนั้นแม่เว้ย บ่รอนับเลยพี่น้อง ผู้จำนวนพ้นเลยเดี๋ยวนี้ เห็นบ่ เธอ เต็มอันยะเลย ไก่ กอไก่ เฮียนจังซี่ล่ะพี่น้องเอ้ย เฮียนเขาเจ้าเกลือเป็ดเกลือไก่ มันไก่มาติ๊กๆ เลยพี่น้องเอ้ย เนาะ โอ้ นี่บ่ย่านอันนี้นะ เอ้ย โอ้ย โอ้ย มันมี เออ เอ้ย เอ้ย ซมเซย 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 จะไล่คุบไก่เด้อนะมึงเอ้ยเด้อ นั่นแหละ เขาเฮ็ดหยังเฮ็ดนำ เออ สอนไอ้บุญรอด อืม ชื่ออะไรพี่น้อง ให้ลุงเคยเนาะ ถือว่านั้นแหละพี่น้องเอ้ยเนาะ ถือว่าคลิปนี้บ่าวบุญนำจะเก็บภาพบรรยากาศให้ทุกคนได้เบิ่งกันเพียงส่ำนี้พี่น้องเอ้ยเนาะ เป็นการสอนอ้ายบุญรอด แล้วก็ติดตามเบิ่งอาการของพ่อเฒ่าจันเด้ พุ่น มันนี่ได้ไล่คุบเลยพี่น้อง ดินก็บ่เพียงเด้ ถือว่าคลิปนี้บ่าวบุญนำขออนุญาตจบคลิปกันส่ำนี้ก่อนเด้อ แล้วพบกันใหม่ในคลิปต่อไปเนาะ คลิปนี้บ่าวบุญนำขอกล่าวคำว่า สบายดี บ๊ายบาย บ๊ายบาย โอ้ย บุญรอดพี่น้องเอ้ย นักไล่เนาะ